Hello everyone, welcome back to my channel all about experience. This is the beauty of Bengaluru, isn't it guys? How many of you experience this while traveling? How many of you feel this? చాలా మందికి ఈ మనం వెళ్ళేటువంటి రూట్ సుపరిచయమే ఉంటుంది. దిస్ ఇస్ ఫ్లైఓవర్ పాసింగ్ ఫ్రమ్ హెబ్బాల్ టు ఎలంక అనమాట. సో ఇక్కడ చూడండి, మీరు సైడ్లో అబ్జర్వ్ చేసినట్లయితే ఫినిక్స్ మాల్ ఆఫ్ ఏషియా కూడా చూడొచ్చు అనమాట. ఇట్స్ ఎ బ్యూటిఫుల్ ప్లేస్. అండ్ మా వారు చెప్తున్నారు సౌందర్య ఫ్లైట్ క్రాష్లో ఇక్కడే చనిపోయింది అనేసి చెప్తూ ఉన్నారనమాట. సో అలా మాట్లాడుకుంటూ వెళ్తున్నాం. మేము ఇంటి దగ్గర స్టార్ట్ అయ్యేటప్పటికి ఆల్మోస్ట్ 11 o'clock అయి ఉండే, చాలా ట్రాఫిక్ ఉండే. సో అది లలిసిపోయి ఆల్మోస్ట్ హెబ్బాల్ క్రాస్ అవ్వేటప్పటికే నిద్రపోయాడు అనమాట. ప్రొటెక్టెడ్గా ప్లాంట్గా ఇంట్లో నుంచి పిల్లో కూడా తెచ్చుకున్నాడు. కార్లో ఉండే చిన్న పిల్లోస్ వాడికి కంఫర్ట్గా లేవు అనేసి అనమాట. సో అదన్నమాట సంగతి. మాకు ఒక చిన్న అకేషన్ ఉండే, అటెండ్ అవ్వడానికి వెళ్తూ ఉన్నాం అనమాట. సో ఎందుకు ఈ ఫొటోస్ అన్నీ చూపిస్తున్నాను నేను అని అంటే, స్టార్ట్ అయినప్పుడు నా స్కిన్ ఇలా ఉండే అనమాట. సో బయట ఎన్వైరన్మెంట్ చాలా డ్రైగా ఉంది కదా, డైరెక్ట్గా కార్లో ఏసీ అంతా ఫేస్ పైన బ్లో అయ్యేటప్పటికి అండ్ బయట ఎండకి ఎక్స్పోజ్ అయ్యేటప్పటికి నా స్కిన్ అంతా బాగా డ్రై అయిపోయిందనమాట. సో ఎక్స్ట్రీమ్ అంటే వేరియేషన్స్ ఆఫ్ టెంపరేచర్ అనేది స్కిన్కి డైరెక్ట్గా ఎక్స్పోజ్ అవ్వడం వల్ల ఐ ఫెల్ట్ మై స్కిన్ బికేమ్ వెరీ డ్రై అనమాట. ఎందుకు చెప్తున్నానంటే ఇది నన్ను చాలా ఇబ్బంది పెట్టింది. మీరు కూడా ఈ వింటర్లో జాగ్రత్తగా ఉంటారని అనమాట. ఎస్పెషలీ ఈ వింటర్లో ఇలా జర్నీస్ చేసేటప్పుడు ఎస్పెషలీ నేను చెప్తున్నాను. నేను ఈ ప్రాబ్లమ్ని ఎలా ఓవర్కమ్ చేశాను అనే టిప్స్ కూడా మీతో ఫ్యూచర్లో షేర్ చేసుకుంటాను అనమాట. సో ఆన్ ది వే ఫంక్షన్ అటెండ్ అయిన తర్వాత మేము మా వారి నేటివ్ ప్లేస్కి వెళ్ళాలని డిసైడ్ అయ్యామన్నమాట. చాలా ఆకలిగా అనిపించింది. సో విత్ హార్డ్ ఆఫ్ హ్యావింగ్ సంథింగ్ ఇక్కడ బిగ్ బే అనేసి ఆన్ ది వే టు ఏమంటారు ముదిగుబ్బ, ఈ హైవేలో ఒక ఈటరీ ప్లేస్ ఉండే అనమాట. యాక్చువల్గా దిస్ వాస్ వెరీ బ్యూటిఫుల్. లాస్ట్ టైం కూడా విజిట్ చేద్దామని అనుకున్నాం కానీ మిస్ అయిపోయాం ఇన్ ఎ హరీ. బట్ దిస్ టైమ్ వీ మేక్ షూర్ దట్ విల్ హ్యావ్ సమ్ కైండ్ ఆఫ్ ఎ స్నాక్ ఇన్ దిస్ ప్లేస్ అనుకున్నాం అనమాట. ఇది వన్ ఆఫ్ ది మస్ట్ విజిట్ ప్లేస్ అని చెప్పుకోవచ్చు. ఇక్కడ వాట్ నాట్ ఇట్స్ దేర్ బాస్కిన్ అండ్ రాబిన్స్ ఐస్ క్రీమ్ ఉంది, కృతింగా రెస్టారెంట్ ఉంది, ఎంపైర్ హోటల్ ఉంది అండ్ ఫ్రోజన్ బాటిల్ ఉంది, వాట్ నాట్ ఎవ్రీథింగ్ ఈజ్ దేర్ అండి. ఇక్కడైతే ఇంకా అజ్ఫాన్ అనేసి ఒక యునో డ్రై ఫ్రూట్ అండ్ సమ్ కైండ్ ఆఫ్ ఏ కన్ఫెక్షనరీ ఐటమ్స్ దొరికి షాప్ కూడా ఉండే. దట్స్ వండర్ఫుల్. అసలు గోపిజా ఉంది, కేఎఫ్సి ఉంది అండ్ సమ్ కైండ్ ఆఫ్ యునో అర్బన్ శారీస్ అని ఒక శారీ కలెక్షన్ కూడా ఉండే. ఇట్ వాజ్ వండర్ఫుల్. నేనైతే ఒక రౌండ్ వేసాను. ఆల్మోస్ట్ ఈ ఇన్ఫ్రాస్ట్రక్చర్, ఆస్థెటిక్స్, ఈ థీమ్ అంతా చూస్తే కూడా యాజ్ ఇఫ్ వీఆర్ ఇన్ సమ్ కైండ్ ఆఫ్ ఏ ఫారిన్ కంట్రీ అని అనిపించింది అనమాట నాకు. జనరల్గా మనం ఎక్కడైనా ట్రావెల్ చేసేటప్పుడు మధ్యలో ఎక్కడైనా ఫుడ్ కావాలంటే చాలా ఇరిటేటింగ్గా ఉంటుంది కదా, ఫుడ్ బాగుండదు, చాలా ఆలోచిస్తామన్నమాట. ఈవెన్ ఎప్పుడైనా మనం వాష్రూమ్స్కి వెళ్ళాలన్నా, ఏదైనా తినాలన్నా, జస్ట్ ఒక కాఫీ తాగాలన్నా కూడా. బట్ ఇదేదో సమ్ అవుటింగ్ ప్లాన్ చేసి అలా వచ్చినట్లు అనిపించింది అనమాట నాకైతే వైల్ గోయింగ్ అండ్ వైల్ ట్రావెలింగ్. అందరూ ఈ దారిలో ట్రావెల్ చేసేవాళ్ళు బెంగళూరు టు అనంతపూర్ త్రూ దట్ గోరెంట్లా హైవే కెన్ అవైల్ దిస్ అనమాట. విజిట్ చేయొచ్చు. చాలా మంచి ప్లేస్ అండి. నేనైతే డెఫినెట్లీ ఐ రికమెండ్ విజిటింగ్ దిస్ ప్లేస్. ఇది అర్బన్ శారీస్ అనమాట. ఇక్కడ మంచి ఫ్లోరల్ డిజైన్ ఉన్న శారీస్ కూడా ఉండే. నేను అనుకున్నాను వచ్చేటప్పుడు కలెక్ట్ చేసుకుందాం అనేసి. అండ్ దిస్ ఈజ్ దట్ కన్ఫెక్షనరీ షాప్ ఐ విజిటెడ్ దేర్. ఇక్కడ డేట్స్ చూస్తే నాకు చాలా టెంప్టింగ్గా అనిపించింది. నియర్లీ 48 వెరైటీస్ ఆఫ్ డేట్స్ వీళ్ళ దగ్గర ఉన్నాయి. వాట్ నాట్ ఆల్ ది డ్రై ఫ్రూట్స్ ఆర్ అవైలబుల్ అనమాట. నేనైతే ఇక్కడ ఒక ప్రీమియం వెరైటీ ఆఫ్ డేట్స్ కూడా కలెక్ట్ చేసుకున్నాను అనమాట. సమ్ 1 kilo 2000 చేంజ్ ఉండిందనమాట. బట్ స్టిల్ ఒక 250 grams కలెక్ట్ చేసుకున్నాను. ఇట్ వాజ్ వండర్ఫుల్. ఇంకా డేట్ సిరప్, హనీ ఇవన్నీ కూడా చాలా ప్యూర్గా ఉండా. ఈవెన్ ఆలివ్ ఆయిల్ కూడా నేను చాలా వేరియేషన్స్ చూస్తుంది. అండ్ వాట్ నాట్ ఆల్ ద ఇంపోర్టెడ్ బ్రాండ్స్ ఆర్ అవైలబుల్ అనమాట. సో ఇక్కడ చూడండి, అండ్ ఫూల్ మకానా కానీ అండ్ వాట్ నాట్ కివీ డ్రై ఫ్రూట్స్ కానీ అండ్ మస్క్ మెలన్ డ్రై ఫ్రూట్ కూడా ఉంది. ఈవెన్ ఏంటది బ్లూబెర్రీ,
రెడ్ బర్రీస్, వాట్ నాట్ అన్ని డ్రైడ్ ఫామ్లో ఇక్కడ అవైలబుల్ ఉన్నాయి. కాస్ట్ అయితే కొంచెం ఎక్కువగానే ఉంది. ఐ విల్ యాక్సెప్ట్ దిస్, బట్ ఇవన్నీ చాలా యూనిక్ ఐటమ్స్ కదండి. ఆబ్వియస్లీ వీ కెన్ ఎక్స్పెక్ట్ దట్. కానీ చాలా క్లీన్ అండ్ నీట్గా ఉన్నాయి. ఈవెన్ డ్రైడ్ ఆమ్లా కూడా ఉంది ఇన్ వేరియస్ ఫ్లేవర్స్ అనమాట. సాల్టెడ్, స్పైసీ. మేమైతే ఇక్కడ డ్రై మ్యాంగో కూడా కలెక్ట్ చేసుకున్నాం, ఇంకా కివీ అండ్ మిక్స్డ్ ఫ్రూట్స్ కూడా చేసుకున్నాం అనమాట. సమ్ కైండ్ ఆఫ్ పాపిలియాన్ ఫ్రూట్, ఇదన్నీ చాలా ఇంపోర్టెడ్ వెరైటీస్ అనమాట. మన కంట్రీలో దొరికే ఫ్రూట్స్ కాదు ఇవైతే కూడా. మనం డిఫరెంట్గా టేస్ట్ చేయాలంటే కలెక్ట్ చేసుకోవచ్చు అనమాట. మినిమం క్వాంటిటీ మనం ఒక 100 గ్రామ్స్ తీసుకోవాల్సి ఉంటుందన్నమాట. మేము అన్నీ ఒక్కొక్క 100 గ్రామ్స్ తీసుకున్నాం అనమాట. ఇక్కడ చూడండి, ఈవెన్ రెడ్ వైన్ కూడా అవైలబుల్ ఉంది. చాలా మంచి క్వాలిటీ ఆఫ్ వైన్ కూడా అవైలబుల్ ఉందన్నమాట. ఇక్కడ స్టార్ బక్స్ కోల్డ్ కాఫీ కూడా అవైలబుల్ ఉందండి. చాలా అంటే చాలా మంచి వెరైటీస్ ఆఫ్ డ్రై ఫ్రూట్స్ అనేవి ఇక్కడ మనం తీసుకోవచ్చు. డెఫినెట్లీ కుదిరితే షాప్ చేయండి ఈ డ్రై ఫ్రూట్ సెషన్ అనమాట. ఎస్పెషలీ నేను కూడా కొన్ని తీసుకున్నాను. అట్ లాస్ట్ ఐ విల్ షేర్ విత్ యూ గైజ్ అనమాట. సో ఇక్కడ చూడండి అస్థెటిక్స్ ఇన్ సైడ్ దట్ ఎంత చక్కగా ఉందంటే, ట్రావెల్ చేసి కొంచెం సేపు అలసిపోయిన తర్వాత ఈ లంచ్ బ్రేక్ఫాస్ట్ టైము ఇక్కడ చేసిన తర్వాత కొంచెం టైం స్పెండ్ చేస్తే చాలా అంటే చాలా బాగుంటుంది నిజంగా. అంటే మీరు రిలాక్స్ అయ్యి రీజ్యూనేట్ అవుతారు ఫర్ ద డ్రైవింగ్ అనమాట. ఐ కెన్ సే దాట్. అండ్ అట్ లాస్ట్ ఆఫ్టర్ హ్యావింగ్ కేఎఫ్సి మేమైతే ఇక్కడ బాస్కిన్ అండ్ రాబిన్స్లో ఐస్ క్రీమ్ తీసుకుంటున్నాం ఫర్ ఆదిల్. అండ్ నేనైతే ఇక్కడ బోబా ఫ్లేవర్ ట్రై చేశాను, బోబా ఐస్ క్రీమ్ విత్ జెమ్స్ అండ్ ఆల్మండ్ టాపింగ్స్ అనమాట. సో ఇట్ వాజ్ వండర్ఫుల్ అండి నిజంగా. అసలు వైల్ గోయింగ్ వీ ఎంజాయిడ్ ద ఐస్ క్రీమ్ ఆల్సో అనమాట. ముగ్గురికి ఒక ఐస్ క్రీమే సరిపోయింది. ఇలాగా పిల్లల్ని అప్పుడప్పుడు లాంగ్ డ్రైవ్స్కి తీసుకొని వెళ్ళడం వల్ల వాళ్ళ హారిజన్ అనేది బ్రాడెన్ అవుతుందన్నమాట. వాళ్ళు డిఫరెంట్ కల్చర్స్ని ఎక్స్పీరియన్స్ చేస్తారు, ఓపెన్ మైండెడ్గా తయారవుతారు. అండ్ దే కెన్ టేస్ట్ న్యూ థింగ్స్. ఆ కల్చర్ అనేది డెవలప్ అవుతుంది. దే కెన్ యాక్సెప్ట్ ద సొసైటీ అరౌండ్ దెమ్ అనమాట. సో బాగా అలవాటు చేయాలి. ఎప్పుడు మనకు కూడా ఈ లాంగ్ డ్రైవ్స్ వల్ల చాలా బెనిఫిట్సే ఉంటాయండి. ఎస్పెషలీ నేనైతే మొనాటినస్గా ఎప్పుడూ ఉండను. వీ ఎంజాయ్ లాంగ్ డ్రైవింగ్స్ అనమాట. దీనివల్ల మన మెంటల్ అండ్ ఎమోషనల్ హెల్త్ కూడా చాలా అంటే చాలా బాగుంటుంది. ఇది చూడండి బుక్కపట్నం చెరువు అనమాట. ఇది చాలా అంటే చాలా పెద్ద చెరువు. ఇప్పటికే చాలా టైం అయిపోయింది, లేట్ అయిపోతుందని మేము వెళ్ళిపోయాం. నెక్స్ట్ టైం వెన్ వీ విజిట్ దిస్ ప్లేస్ నేను డెఫినెట్గా మీకు అంతా ఎక్స్ప్లోర్ చేసి చూపించడానికి ట్రై చేస్తాను. ఇదైతే ఒక లాంగ్ కర్వ్ అనమాట. ఈ స్టోన్స్కి అంతా రేడియం కోట్ వేసింటారనమాట. నైట్లో అయితే బాగా గ్లిటర్ అవుతాయి. యాక్సిడెంట్స్ అన్నీ అవాయిడ్ చేయడానికి ఇలా చేసింటారనమాట. చూడండి మన ఫిజికల్ హెల్త్ కూడా చాలా బాగుంటుంది. ఎస్పెషలీ పీపుల్ ట్రెక్కింగ్, లాంగ్ నేచర్ వాక్స్ కూడా ప్లాన్ చేస్తారు కదా. దట్స్ ఎ గ్రేట్ ఐడియా. వీ కెన్ టేక్ ఎ బ్రేక్ ఫ్రమ్ స్పెండింగ్ విత్ ద సిస్టమ్ టెక్నాలజీస్ అనమాట. మనకి ఇలా చేయడం వల్ల సెల్ఫ్ అవేర్నెస్ కూడా ఉంటుంది. వీ కెన్ హ్యావ్ సమ్ కైండ్ ఆఫ్ ఎ సెల్ఫ్ టైమ్ టు థింక్ అబౌట్ అవర్ సెల్ఫ్ అనమాట. ఇంకా ఇవి చాలా మంచి ఫన్ అండ్ సమ్ కైండ్ ఆఫ్ ఏ మీ టైం లాగా ఉంటుందన్నమాట. చాలా మంచి మెమరీస్ కూడా క్రియేట్ చేసుకోవచ్చు. ఇది చూడండి ఆదిల్ ఇది కలెక్ట్ చేసుకున్నాడు అనమాట అక్కడే బిగ్ బే దగ్గర. సో ఇదొక టాయ్ కమ్ ఏమంటారు, ఇందులో ఈ మౌత్ ఫ్రెషనర్స్ ఉంటాయి కదా, ఇవి స్టోర్ చేసుకోవచ్చు అనమాట. సో అరౌండ్ సమ్ 300 రూపీస్ ఏదో పడినట్లుంది అనమాట. అది అజ్ఫాన్ షాప్లో తీసుకున్నాడు, ఆ కన్ఫెక్షనరీ షాప్లో అనమాట. ఇలాగా ఈ మౌత్ ఫ్రెషనర్స్ వస్తాయి కదా, ఇవి లోడ్ చేసుకోవచ్చు అనమాట. మనం దీన్ని ఓపెన్ చేసుకొని పెట్టడం వల్ల ఎయిర్కి ఎక్స్పోజ్ అయితే ఇవి బాగా స్టిక్కీగా అయిపోతాయి కదా. సో వీటన్నిటిని ఇలాగా స్టోర్ చేసుకొని పిల్లలు వెనెవర్ దే రిక్వైర్డ్ దే కెన్ హ్యావ్, ఈవెన్ పెద్దలు కూడా యూజ్ చేయొచ్చు. బట్ ఇట్ విల్ బీ మోర్ ఫన్ ఫర్ ద కిడ్స్ అనమాట. సో మనం తినాలనుకున్నప్పుడు ఇలాగ సెట్ చేసుకొని ఇలాగ ఓపెన్ చేస్తే సో ఒక్కొక్కటి ఆ ప్రెషర్ వల్ల బయటకు వస్తాయి అనమాట. సో దట్ వీ కెన్ పిక్ దట్ అండ్ వీ కెన్ హ్యావ్ అనమాట. మరీ చేతులతో టచ్ చేయకుండా పిల్లలు బాగా ఎంజాయ్ చేస్తారు ఈ కైండ్ ఆఫ్ థింగ్స్ని. హోప్ ఈ వీడియో మీకు మంచి ఎక్స్ప్లోరింగ్ గాను ఇన్ఫర్మేటివ్ గాను అనిపించింది అనుకుంటాను. ఇఫ్ సో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండి. బెల్ ఐకాన్ ప్రెస్ చేయడం మాత్రం మర్చిపోకండి.